ปาด สวีดัส สวัสดีครับพี่น้องครับ อันนี้ฮ้อนๆ เลยเด้ครับ นี่ต้มปลา ปลา ต้มปลาคอไหม มีฮอดไส้ฮอดพุงบ่นี่ ตอนนี้เฮา มื้อวานนี่ไปบ้านไอ้แม่นแม่นบ่ มื้อนี้เฮาอยู่ไสนี่พี่น้องครับนี่ ซอนุช ตอนนี้เฮาอยู่ไสนี่ นอนหลับพุ่นนะ ตื่นดึกๆ อิงดาว รีสอร์ทอิงดาวเท่านี้อีก รีสอร์ทอิงดาวประทายค่ะ นู่นเลยคุณแม่ เตรียมไว้ให้เลย ปาด แบบนี้นี่ เอาโรงทานบ่ดีจังได๋ เปิด เอาเสี่ยวนนท์ ได้มาจังได๋อีก เบ็ด เบ็ด ได้อีก สวัสดีครับ เบิ่งคุณแม่แล้วตื่นขึ้นมาแล้วย่างอันนี้ไปรอถ่าเลย เดี๋ยวต้องสอบถามคุณแม่ก่อน สวัสดีครับคุณแม่ครับ อันนี้เจ้าของรีสอร์ทอิงดาวเห็นไหมครับคุณแม่ครับ ใช่ค่ะ เมื่อคืนนี่ เดี๋ยวผู้ติดต่อมาเป็นผู้นี้แม่นบ่ ทักหาซอกข่อยได้ยินเสียงมุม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 คุยกันแม่นบ่ บัดนี้ว่าให้มาจอดนี่ติ ครับ หมายถึงว่าอะไรยังไง เริ่มต้นมาจากไหน แม่เขาเป็น แอดมินผิด แอดมินผิด แฟนคลับสาวน้อยก็เลยบอกว่าเนี่ยให้บอสโจกับซ้อมมาพัก แล้วทีมงานมาพักที่นี่เลยนะครับ รอต้อนรับพร้อมอาหารเต็มที่แม่ อยู่ในอำเภอป่าไทยตินี่แม่นบ่นี่ แม่นจ้า โอ้ อยู่ในอำเภอป่าไทย แม่ชื่อรีสอร์ทหยังก่อนครับ อีกครั้งครับ อิงดาวรีสอร์ทจ้า อิงดาวรีสอร์ท ป๊าด ผมมาแปลปานบ้านโมเดิร์นแม่พี่น้องครับนี่ ป๊าด นั่นก็รถเสี่ยนนท์ เสี่ยนนท์นอนนี่ติเมื่อคืนนี่ นอนนี่ครับ นอนนี่ เอาเมื่อคืนน้องซอนุชนอนห้องไหนเจ้า นอนห้อง 17 ค่ะ ข้างๆ กัน โอ้ ข้างกัน เอาห้องมาได้ เอาบ่คือรถมอดใช่แม่นบ่ แม่น อาจารย์มอด เอาบักจามานอนหั่น แม่น มาเดียวนอนไสบ่นี่ มาเดียวนอนสุดท้าย โอ้ แม่บ้านก็นอนหั่น เราใส่ชื่อไว้เบิดเลยเด้ บอสโจ อุ๋งอิ๋ง เสี่ยนนท์ โอ้ พี่มอดอะไร เราใส่ ปกติลูกสาวอีก แม่น แต่ว่าอันอุ๋งอิ๋งบ่ได้มา เราอยู่ใกล้บ้านเราพออีก เรา โอ้ เลยแวะบ้าน แม่น อันนี้คุณแม่ขออนุญาตชื่อหยังครับ ชื่อครูลานจ้ะ ครูลาน อ๋อ แม่เป็นครูเหรอครับ จ้ะ เกษียณแล้ว แม่เกษียณแล้ว เกษียณแล้ว โอ้ เกษียณแล้วนี่ก็เลยมาเป็นเฮ็ดรีสอร์ท เป็นเจ้าของรีสอร์ท แม่นบ่ครับ เฮ็ดไว้ก่อนเกษียณค่ะ โอ้ เฮ็ดไว้ก่อนเกษียณ อิงดาวนี่ผู้ใดเป็นผู้ตั้งครับแม่ครับ เอาใส่รถ ก็ตั้งเอง เกิดจากหยังคือว่ารีสอร์ทอิงดาว มันพอดีเนาะ มันพอดี เปิดได้จักปีแล้วครับรีสอร์ทครับ ประมาณ 15 ปีค่ะ 15 ปี ป๊าด อยู่บ้านหยัง อำเภอหยัง โอ้ย อยู่ในป่าไทยมันอยู่บ้านหยังหรือในอำเภอเลย อยู่ในตัวอำเภอเลยค่ะ อยู่ในตัวอำเภอเลย แม่พาไปเบิ่งห้องได้บ่ครับ พาไปเบิ่งได้บ่ครับ เพื่อแบบว่าเอฟซีสาวน้อยเพชรแพงครับ อยากมาพักผ่อนเนาะ ค่ะ ให้ลูกชายเป็นคน แม่นครับ พาเป็นไกด์ให้เจ้าบ่าว อันนี้ลูกชายบ่แม่ โอ้ หวัดดีครับ เป็นคู่กันเนาะ นี่จะเป็นคู่อัน โอ้ ลูกชาย นี่เพิ่นว่าเอิ้นว่ามีเสื้อมีแนว มีเสื้อมีแนว แม่เตรียมของชอบ ครับ คือลูกหมอลำนี่แหละ เห็นบ่ล่ะ นุ่มโจกับสารต่อจากพ่อจากแม่เด้ ของชอบ สอนนั่งไป ลำเพนเอ้ย เล่นใหญ่เลย โอ้ เล่นอะไร โอ้ เพื่อนเอาเล่นเอา เด็กน้อยเอา ห้องนี้ก็ห้องนี้ยังไม่ได้พัก กองทราย ปาด อันนั้นมันคือโมเดิร์นดีแท้แม่ อันนั้นมาใหม่บ่นั่น ค่ะ อันนั้นเฮ็ดใหม่ล่าสุด โอ้ อันนั้นเฮ็ดใหม่ล่าสุด เรื่อยๆ ค่ะ อันนี้ทั้งนี้นี่ นี่แม่พี่น้องครับ เป็นตาพักดีเด้นี่แม่ ราคาจักบาทครับแม่เนี่ย อันบ่แพงดอกค่ะ 550 550 นึงเนี่ย ค่ะ ค้างคืน ชั่วคราวบ่ บ่ค่ะ โอ้ พี่น้อง ทั้งไกลทั้งไกลครับ มาพักผ่อนได้เลยครับนี่ โอ้ นี่หอดมือหวดน่ะ สะอาดสะอ้านดีครับ มื้อคืนบอสโจก็พักอยู่นี่แหละครับ เห็นบ่ครับนี่ โอ้ ห้องน้ำห้องในสะอาดสวยงาม 550 จ้ะ ต่อคืน ค่ะ ครับ ปกติพี่น้องครับ ผมค่ารีวิวให้ก็หมื่นสองหมื่น แม่เอาจัก 500 ก็ได้มั้ย ผมเอานำแม่จัก 500 ก็ได้ดอกครับ โปรโมท เว้าเล่นเด้อคุณแม่ มื้อนี้คุณแม่เว้าซื่อๆ ว่าโทรหา ให้ทีมงานสาวน้อยเพชรแพง อันนี้คือว่าแม่นอยู่อีหลีติ ตั้งใจให้สาวน้อยมาพัก ตั้งใจเลยค่ะ ตั้งใจเลย แม่ได้จังได๋ติดตามความเคลื่อนไหวแบบใด จังได๋ เอาเริ่มจากไสมาจังได๋ เริ่มจากคลิปอุ๋งอิ๋งนั่นล่ะ แล้วชื่นชอบ ลูกสาวเป็นเหตุอีกแล้ว ชื่นชอบการบริหาร ชื่นชอบความกตัญญูของบุคคลในวง สมาชิกในวงมีความกตัญญูเนาะ ครับแม่ครับ ความกตัญญูมันก็นำสู่ความสำเร็จทุกอย่าง นี่คำพูดดีๆ จากคุณครูนะครับ อันนี้คุณครูนะครับนี่ อู้ สุดยอดมาก บัดนี้ติดตามมาตั้งแต่อุ๋งอิ๋งมาแล้ว แม่ บัดนี้ก็เลยติดตามเบิ่งมาเรื่อยๆ ปกติแม่เบิ่งหมอลำบ่ บ่ แม่เบิ่งหมอลำบ่เป็น แม่บ่เคยไปหน้าฮ้าน เกษียณแล้วมาเลี้ยงหลาน กล้วยหลานแม่นบ่ ครับ คลิปมันก็ขึ้นก็เปิดเบิ่งคลิป แต่สิเบิ่งหยัง คันบ่เบิ่งคลิป ได้เบิ่งต่อเลยบัดนี้ อุ๋งอิ๋งตลอด ยาวมาเลย ยาวมาเลย ป๊าด อุ๋งอิ๋งเป็นเหตุอีกแล้วครับ บัดนี้ก็เลย บัดนี้เลยติดสาวน้อยเพลง บัดนี้ฮู้ข่าวสารบ้านเมืองว่า สาวน้อยจะมาแสดงที่อำเภอป่าทายค่ำนี้ วัดบ้านหันเตย บัดนี้แม่เลยติดต่อประสานไปทางพ่ออภิษได้จังไหนแบบไหน พิษทักทางเพจบ่หรือทางไหน ตอนแรกทักยายไล่ ทักหมอนอิง โอ้ ทักยายไล่ ทักหมอนอิงอีก ค่ะ บัดนี้อภิษเพิ่นก็ทักมานำ ครับ ก็เลยติดต่อกัน โทรคุยกัน โอ้ ป๊าด พี่น้องครับ แม่คือสวยงามดี โมเดิร์นแม่ โอ้ คือร้านกาแฟ คือหยังไปจังซั่นแม่ อยู่ไสบัดนี้ ปากทาง ทางเข้าทางนี้นี่บัดนี้ ทางนี้ โอ้ ทางนี้ ฝั่งนู้นทีมงานเราหมดเลยนะครับ รถตู้อั่งเปาตัวนั้นแม่นบ่นั่นไกลๆนั่น แม่นครับ โอ้ เอามีผู้ใดมาแน่ เอามีผู้ใดมาพัก มีแน่ อั่งเปา มีละน้อยนะครับ มี รถละน้อยเห็นบ่แดงๆ นู่น นู่นครับ นู่นอันข้างในครับ แล้วก็มีวัดศิวดล มีพี่ภพ มีอ๋อมแอม และอันนี้ฝ้ายนิรมล เห็น อันนี้ แล้วลูก นัทสุรศักดิ์ แล้วก็ใครนะ เพชรพลอย เอาเราแม่สิได้เงินได้ทองในมื้อนี้คือว่าแม่ไปดูแลพิเศษเลยบ่ แม่นค่ะ ดูแลพิเศษ แม่บ่คิดออกเงินเลยบ่ บ่ค่ะ เฮ็ดบุญซอยวัด ป๊าด สุดยอด แสดงว่ามื้อนี้รีสอร์ทปิด เพื่อต้อนรับสาวน้อยเพชรบ้านแพง แม่น ถูกต้องค่ะ ปิดรีสอร์ท ปิดรีสอร์ทเพื่อต้อนรับทีมงานสาวน้อยเพชรโดยเพชรบ้านแพงโดยตรง โดยเฉพาะวันนี้เลย ป๊าด นี่แม่เบิ่ง มีฮอดน้ำทะเลครับพี่น้องครับ นี่น้ำทะเลครับ บรรยากาศดีเลยนี่ ปลา ปลา ปลาเยอะเลย น้ำสีฟ้าครับ โอ้ โลเคชั่นดีมาก ค่ะ มานี่ มานี่ ไม่ได้เอาหัวอาหารมาให้ มา มานั่น หนูจะดูปลาใช่ไหมลูก ปลา พี่น้องครับ มา มา ปลา ยายพาดู เขาปลานิ่มเนี่ย เขาเอิ้นปลาหยังก่อน แม่ลืมชื่อ ปลาทับทิม ปลาทับทิม เออ ปลาทับทิม ปลา บรรยากาศดี โอ้ มันมีทั้งปลาค่ะ มันจะหลุไหมล่ะลูก เข้ามา ลำแพน ลำแพนมานี่เร็ว ลำเพลินเอาน้องออกมาลูก มานี่ลูกมา เออ เผื่อไม้มันจะปูลง เอาเด็กหน่อย เอาแหงหามแหง เอา อุ้ย อุ้ย เอาจักลูก เพิ่นจักลูกตัว เอา อยากดู อยากดู ลูกบัวลงซะโลดลูกเอ้ย มันจะดุนะ คิน คินไม่ต้องไป ปลาลูก ดูปลาเนี่ย อย่างนี้ไม่ดี พี่คิมอายุเท่าไหร่เนี่ย คินอายุ 2 ขวบ 2 โอ้ เท่ากับลำแพนตัวนี้ เท่าใครลูก ลำแพน 2 ขวบเหมือนกันลำแพนเลย ไหน ใครอะ แสดงว่าเป็นน้องหนูใช่ไหม 2 ขวบครึ่ง เอ๊ะ มันจะปีนป่ะ น้องอยากปีนลูก ปลา โอ้ เป็นเพื่อนกันกับลำเพลิน ลำแพนเลย 2 ขวบครึ่ง แต่น้อง ใช่ ไม่พูด โอ้ โอ้ 2 ขวบเหมือนกันเลย เด็กน้อยใกล้น้ำบ่ได้ดอก ซ้ำนี่ย่างลงน้ำอยู่นี่ ต้องเบิ่งหูเบิ่งตาดีๆ ไปว่าอันนี้หวาน นั่นแหล้ว ปลาตัวใหญ่เลย ปลาตัวใหญ่เลย บัดนี้ คุณแม่ครับ เอาไว้นะ มาไปดูอาหารเร็ว วันนี้ ที่สาวน้อยแพงได้เบิ่งคลิปนี้แล้วครับพี่น้องครับ ผมนอนมาแล้ว มาค่ะ สะดวก สะอาด เอาเล่นชิงช้าไป เบิ่งหม่องจอดรถจอดลาเนาะ โอ้ย ดีไปเลย มานะครับ ที่อำเภอป่าไทครับ ถ้าปักหมุดตามนั้นมา เจอเล่นบ่ครับ ครับผม เจอเลยครับ ชื่อรีสอร์ท อิงดาวป่าไท อิงดาว อิงดาวรีสอร์ทป่าไท อิงดาวรีสอร์ทนะครับ พิมพ์ว่าอิงดาวรีสอร์ทที่อำเภอป่าไท โทรเบอร์ใดคุณแม่ 084 นี่ เอา อันนี้ 084 416 3249 ครับ 084 สวัสดีครับ 416 416 3249 3249 ครับ นี่ ครับ ในเพจเฟซบุ๊กก็ได้ครับ สุดยอด มา ลำแพน มา ลำเพลิน มา มัน ไปกินเลย จะตกน้ำลูก มา ไปเร็วๆ ไปดูอาหารกันว่ามีอะไรกินบ้างเร็ว เพิ่งเบิดมีจักห้องครับพี่ครับ 16 ครับผม 16 ห้อง ไป มื้อนี้มีแต่ทีมงานสาวน้อยเพชรบ้านแพงมานอนพักเลยครับ อุ๋งอิ๋งเป็นเหตุเด้นี่ อุ๋งอิ๋งเป็นเหตุให้รีสอร์ทมันปิดเลย แล้วก็ปิดต้อนรับทีมงานสาวน้อยแพงโดยตรงเลย แม่แล้วเบิ่งอุ๋งอิ๋งคลิปแรกนี่ แต่ว่าเราก็เบิ่งมาตลอด ติดตามความกตัญญูของทีมงาน แม่เราว่า มื้อนี้แม่มาให้พักฟรีบ่พอพี่น้องครับ อาหารเลี้ยงอีก มึงดูครับ บ่แม่นโรงทานเด้อครับนี่เด้อ มึงครับ ป๊าด ข้าวปุ้นขนมจีนครับ พักฟรีไม่พอกินฟรีพุ่นละแม่ครัวน้ำลายแตกพุ่นละ เทิงตำไปเจ๊แป๋วพุ่นละ โอ้ สุดยอด แม่ปิ้งปลาพร้อม อันนี้ ปิ้งไก่พร้อม อันนี้ไก่ย่างป่าไท โอ้ ใช่ ค่ะ ของดีป่าไทเลยครับ ไก่ย่างป่าไท คุณแม่ใจดีเนาะ เอามาหลายใหม่ แม่ ขออนุญาตครับแม่ แม่ก็อิ่มนะ แม่ชื่อหยังก่อนเมื่อกี้นี่ ชื่อ ชื่อสำราญค่ะ โอ้ คุณแม่สำราญ ครูราน ครูรานครับ ครูราน ครูราน ครูรานนะครับ มื้อนี้ต้องขอบคุณนะครับ ครูสำราญเนาะ อาจารย์ล้านเพิ่นเลี้ยง โอ้ ทีมงาน อันนี้เมียหนึ่งเสี่ยนนท์กินอยู่ครับ โทรหาแม่สุภาพจะบักก่อนนะ ผมบ่กินงานครับ กินแล้วบ่ครับ แม่ โอ้ แม่ ผ่านหน้าไปด้วยเนี่ย โอ้ย เราเมียบ้านเนาะ แม่ค่ะ เราเมียบ้าน แกแวะมานี่เลย ใช่ ใช่ ออกบ้านไม่ได้หวาน ด้วย อร่อย มาบ่ละครับพ่อ ชอบ ขอโทษครับ แดงๆ กินอย่างเดียว เพิ่นแวะบ้านนะครับ เพราะว่ายากอยู่สโลมากอยู่ค่ำพุ่นละ ป๊าด ปลาคอเผา จ้า ที่ 3 เมษายนนะคะเนาะ ปิ้งปลาดุก ปิ้งไก่ บรรยากาศนะครับ นี่ให้ดู วนอีกหนึ่งรอบนะครับ ประมาณจะทุ่มค่ะแม่ เอาป้าคือที่เรียนดีแท้อะไรก็คนเอ้ย นี่ครับ สุดยอดป่ะครับ เสี่ยนนท์ สุดยอด สุดยอด ขอบคุณคุณแม่ครับ ว่าน้ำใจงาม เราเห็นคลิป เราเบิ่งทุกคลิป เรารู้จักเบิด อย่างประมาณเรารู้จักเบิดทุกคน เขาบอกว่า ครับ เสี่ยนนท์มีเมียกี่คน อันนี้ก็บ่หนีจากเลี้ยงผัวเลี้ยงเมียเลี้ยงผู้บ่าวเด็กน้อย โอ้ เจ้าใครดูของนั่นเล่นโทรศัพท์ดีแล้วนี่ อย่าให้ลงคลิปก่อน พวกเราเดี๋ยวหน่อยผมถ่ายรูป บรรยากาศดีเลยครับ พี่น้องครับ เซบี อร่อยไหมครับ นอนสบายหายใจสะดวกเลยครับ อากาศบรรยากาศดีเลย แล้วก็พื้นที่กว้างขวางดีไหม รีสอร์ทไหม พี่น้องไปหามาแวะได้เลยนะครับ อิงดาวรีสอร์ทที่อำเภอประทายครับ สุดยอดครับ ห่างจากสี่แยกไฟแดงประมาณกี่เมตรแม่ 300 โอ้ เมตร ห่างจากสี่แยกไฟแดงประทาย ไปทางสีดา เออ ก็ว่างที่นี่ เอานั่น เอาบอก ก่อนถึงปั๊ม ปตท. 50 เมตร ขาเข้าอำเภอสีดานะครับ จากไฟแดงประทายไปอำเภอสีดานี่ ออกจากไฟแดงประทาย 300 เมตร อิงดาวรีสอร์ทอยู่ซ้ายมือ แล่นเข้ามาเลยครับ น้ำซอยหน่อยๆ ประมาณ 100 เมตรนั่นแหละ แล่นเข้ามาครับผม เนี่ยแล้วคุณต้มปลา มาแล้วครับ เพลงใหม่พี่แมนมาแล้วครับ คนเมาก็มีหัวใจครับ จากค่ายเพลงลำเพลินอินดี้เรคคอร์ด เร็วๆนี้ครับ สุดคักเพลง สุดคัก ว่าอยู่กูไม่เห็น บ่ได้กินกาแฟเนาะ เนาะ สวยกว่าใดนี่ ค่อยอยู่ละ สวยจี แม่พญาลำเพลิน เอามื้อแลงครับ พ้อกันครับ พี่น้องครับ เจอกันนะครับ ที่บ้านหันเตย แล้วก็ อำเภอประทาย แม่นครับ มื้อนี้ฝากงานพี่แมนนำเด้อ ลำเพลินอินดี้เรคคอร์ดครับ พ้อกันวันที่ 2 อยู่ยิ่งยงฟาร์มควาย เจ้าเงินดีบ้านบะยาว ตำบลอุ่มเมา อำเภอโพนทองครับ ปีใหม่ครับ แล้ววันที่ 3 อันนี้เวลา 3 ทุ่มครับ แล้ววันที่ 3 มื้ออื่นบ่าย 2 ครับ บ้านท่างาม ตำบลยางคำ อำเภอโพนทราย จังหวัดร้อยเอ็ดครับ แล้วก็ฝากพี่น้อง ซอโน้ต เอารถแห่เฮา เดี๋ยวนะ กำลังคุยรถแห่ เบอร์โทร 0619393915 อันนี้กำลังคุยกับรถแห่ ทั้งงานพี่แมน ทั้งอะไรเต็มไปหมดเลย เดี๋ยวนะ โอ้ ขออนุญาตเคลียร์งานครับ แป๊บ พี่น้องครับ นึง มื้อนี้ทางด้านรถแห่ครับ เรียนอยู่ นี่ครับ รถแห่ ทั้งหน่วย 1 หน่วย 2 ครับ เมื่อวานคนละสองกะครับ ตอนนี้เห็นว่าครับ เล่นมาตั้งแต่ 10 โมง 7 โมงเช้าจนถึง 10 โมงครับนี่ รถแห่ลำเพลินเต้ยเสดิร์ด อันไหนนี่ ของวันที่ 3 มื้อนี้อยู่นี่ครับนี่ บ่าย 2 กัน 5 โมงแลงครับนี่ บ้านหัวเขื่อนครับ กำลังเล่นครับ ตอนนี้กำลังเล่นครับ บ้านหัวเขื่อน อำเภอเมืองกาฬสินธุ์ครับ รถแห่ เห็นบ่ครับนี่ รับงานอีกแล้วครับ 0619393915 ครับ โทรมาเลยครับ คุณนะ พี่น้องครับนี่ คนบักหลายครับนี่ หน่วย 2 จวด พี่น้องนาบุญครับ หน้างานครับ มาเลยครับ รถแห่สาวน้อยหน่วย 1 หน่วย 2 นี่แหละครับ ความเคลื่อนไหว ความบันเทิงภายใต้มหกรรมลำเพลินครับ สาวน้อยเพชรบ้านแพง เบิดให้พี่น้องเมืองเลือกสรรได้เลยครับ หรือสิเป็นศิลปินรับเชิญ พี่แมน มณีวรรณครับ 0619393915 ถ้าเบอร์นั้นบ่ติดบ่รับ โทรอีกเบอร์ครับ 0842292295 มื้อนี้ขอบคุณเจ้าของสถานที่อีกครั้งนะครับ ครูล้านเนาะ พร้อมกับลูกชายนะครับ ทางร้านลูกชายเพิ่นนะครับ พร้อมกับครอบครัวครับ ให้เกียรติกับสาวน้อยเพชรบ้านแพงครับ ให้มาพักผ่อนอาศัย แล้วก็ให้มา โอ้ย มึงนั่งอยู่นั่งกินพร้อมครับ แป๊บนึง แป๊บนึง แม่คุยงานก่อน ต้มปลาฮ้อนครับ เดี๋ยวมาเอาแล้วไปจังให้แป๊บนะแม่ คุยอันนี้อยู่ ป๊าป๊า ป๊าป๊า อันนี้สี่ห้าได้ไหมหรือห้า เดี๋ยวมาดูก่อน ขอบคุณนะครับ โอเคครับ อ่ะ ปิดคลิปหน่อยครับ อ่ะ ปิดคลิปหน่อย ปิดคลิปหน่อยครับ ผู้จัดการ ฮะ ปิดคลิปหน่อยครับ สำหรับวันนี้ต้องขอกราบขอบคุณคุณแม่สำราญเป็นอย่างสูงนะครับ ที่อุตส่าห์เอื้อเฟื้อสถานที่ที่พักผ่อนหย่อนกายานะครับ ให้กับทีมงานสาวน้อยเพชรบ้านแพงมื้อนี้ครับ ขอบคุณหลายๆ ครับแม่ครับ ขอบคุณครับ นี่ครับ ห้องพัก เทิงอาหารการกินครับ สุดยอดเลยครับมื้อนี้ครับ พ้อกันอยู่บ้านอิหยังก่อ บ้านอิหยังก่อ บ้านหันเตย เออ บ้านหันเตยครับ วัดหันเตย วัดหันเตยนะครับ ตอนเย็นนี้นะครับ สาวน้อยเพชรบ้านแพง เต็มวงเต็มโชว์ ขอบคุณทุกความรักทุกแรงใจนะครับ สวัสดีครับ แล้วครับ มื้อแลงครับนี่ มื้ออื่นพ้อกันอยู่นี่ครับนี่ บ้านกุงพานครับ เอารถ เอารถลงมาให้ เล่นไป 2-3 มื้อมาหั่น ศรีสะเกษ อุทุมพร วนกันสามสี่งานมาหั่น ช่วงปีใหม่มาหั่น ห่างจากนั้นมันขึ้นไป 3 กิโล มันขึ้นก่อนน่ะ นั่น หั่น 3 กิโล นี่บ้านกุงพาน ตำบลก้านเหลืองครับ ตำบลเดียวกันตัวนี้ ตำบลเดียวกัน แม่ เฮาก็ไปเล่นมาหั่นนี่ วันที่ 31 มาหั่นนี่แม่ แม่น 30 31 30 นั่นแหล้ว วนหน้าวนหลังอยู่นี่ ก็เล่นบ้านยากุดก็เลยกัน 3-4-5 โล แล้วก็บ้านยากุดกับบ้านแข วนกันอยู่หั่นละ 3 โล 4 โล 5 โล แต่ว่าเฮาสิเฮ็ดหยังให้เพิ่นเบิ่ง ม่วนคือเก่า มีแนวเบิ่งคือเก่า สลับขับเข้ากันไปสคริปต์แต่ละสคริปต์ เอามื้อแลงคุณแม่เดือนเพ็ญ มื้อแลงคุณแม่เดือนเพ็ญ อำนวยพรมาเว้าสู่พี่น้องฟังนี่สนุน ครับ พี่น้องบ่สามารถเดินทางมาได้ แต่ว่ามาได้ก็อยากให้มานะครับ มื้อนี้ คืนนี้เราอยู่บ้านหันเตยครับ วัดหันเตยครับ หรือว่ามาบ่ได้ก็เข้ากลุ่มครับ วันนี้บัตรราคา 129 บาท บัญชีเดิมเงื่อนไขเดิม ทักไปที่สาวน้อยเพชรแพงแฟนเพจนะครับ เอา คลิปนี้ลาพี่น้องไปส่ำนี้ครับ อยู่ดีมีแฮง สวัสดีปีใหม่ทุกท่านครับ ครับ นี่ครับ หน้าป้ายครับนี่ บางคนสิว่า โอ้ย ย่านมาบ่ถืก ไปบ่ถืก คือว่าล่ะ ห่างจากสี่แยกมา 300 เมตรครับ สี่แยกมาได้ 300 เมตร นี่หน้าป้ายสวยงามเลยครับนี่ โอ้ ป้ายทางเข้า นี่ทางเข้าก็สิเป็นแบบนี้ครับ มันจะเนี่ยคือหมู่บ้านจัดสรรนี่แหละครับ เพราะมันงาม ป้ายทางเข้า อันนี้ไปทางเข้านี่ นี่มีเบอร์โทรด้วยพี่พีท อ่านเบอร์โทรด้วย มีเบอร์อะไร มีไหม อันนี้ไม่ติด 084-416-3249 นะครับ นี่ 084 หันไป หันไป 416-3249 นะครับ อิงดาวรีสอร์ท ปาด อ่ะ ปาด อุ้ย ตรงนี้สีสวยมากเลยครับ นั่งอยู่หินพุละก้อนละก้อน ปาด ค่อยบ่บังไปแล้ว ซ้อมเหมือนมาฮันนีมูนเลยนี่ ดูดิ อ่ะ ลบ เอาหน้าคนละมุม คนละมุมเลยจ้า อ่ะ พี่นนท์เข้าไป พี่บีเข้าไป มียืนอยู่หลังมาเดียว เอา เนี่ย นั่ง อ่ะ เข้าไปเลยครับ พี่เข้าไป เดี๋ยวดูไอ้นี่ให้ เดี๋ยว นก นก เดี๋ยวถ่ายรูป ถ่ายรูป ถ่ายรูป เอา มันร้อน มันร้อน เอามา มาเร็ว เร็ว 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 พี่กดถ่ายรูปด้วย ครับ อู้อู้ ป๊าป๊าอุ้มเด็กคนนั้นด้วย อ้าว พี่กดถ่ายรูป ครับผม โอเค เอามองกล้องนะครับ หนึ่ง สอง อีกรูปหนึ่งนะครับ แล้วแพนเร็ว แล้วแพนที มองกล้องนี้นะครับ มองกล้องนี้นะครับ หนึ่ง สอง โอเคครับ น้องๆ ไม่ไหวแล้ว หนู เสื้อแดงคือจังเฝ้าแท้ลูก เอา ขอบคุณในการติดตามในการรับชมคลิปนี้ สิไปกินข้าวต่อครับ ขอบคุณครับ อย่าลืมเข้ากลุ่มเด้อพี่น้องเด้อ